హలో ఆల్, దిస్ ఈజ్ అఖిల అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు సండే అనమాట. సో చికెన్ తెచ్చారిన అది వాష్ చేయడానికి చెప్పి ప్రిపరేషన్ చేసేస్తున్నాను. ఒక కడాయిలో కొంచెం పసుపు అండ్ ఉప్పు వేసేసి కొంచెం మిక్స్ చేసేసి అందులో చికెన్ వేసి వాష్ చేస్తారనమాట. ఎందుకంటే వాళ్ళు ఏ వాటర్తో వాష్ చేస్తారో తెలియదు, ఎలా వాష్ చేస్తారో తెలియదు. అందుకే నేను వాష్ చేసుకుంటాను వచ్చిన తర్వాత. మరీ ఓవర్ వాష్ చేసినా కూడా ప్రాబ్లమే అండి, చికెన్లో ఉన్న టేస్ట్ మొత్తం పోతుంది. అందుకే జస్ట్ అలా వన్ టైం వాష్ చేస్తే సరిపోతుంది. వాళ్ళు ఆల్రెడీ అక్కడ వాష్ చేసే ఇస్తారు, కానీ జస్ట్ మన సాటిస్ఫాక్షన్ కోసం మనం ఒక్కసారి వాష్ చేసేసుకొని వండుకుంటే సరిపోతుంది. ఇంకా చికెన్ అయితే నీట్గా వాష్ చేసేసి పక్కన పెట్టేసుకున్నాను. కర్రీకి అయితే ఇక్కడ రెడీ చేస్తున్నాను. ఉల్లిపాయలు, పచ్చిమిర్చిను అండ్ టమాటో 3 వేసుకొని నేనైతే చికెన్ కర్రీ చేసుకుంటానండి. ఇంతకు ముందు అయితే ఓన్లీ ఉల్లిపాయ పచ్చిమిర్చితోనే చికెన్ చేసేసేదాన్ని. ఇప్పుడు ఇక్కడికి వచ్చిన తర్వాత టమాటో కూడా యాడ్ చేస్తున్నాను. పుల్లపుల్లగా టేస్ట్ బాగుంటుంది. ఒక్కోసారి ఏంటంటే టొమాటో అండ్ ఉల్లిపాయ 2 మిక్సీ పట్టేసి అలా కూడా కర్రీ చేస్తానండి. అది కొంచెం గ్రేవీ ఎక్కువగా ఉంటుంది. ఇది కొంచెం వేరే, ఇది ఒక టేస్ట్ ఉంటుంది, అదొక టేస్ట్ ఉంటుంది. సో ఇక్కడ వాళ్ళు మాత్రం వెరైటీగా చేస్తూ ఉంటారు. కొబ్బరి వేస్తూ ఉంటారు, పల్లి పొడి వేస్తూ ఉంటారు, ఇంకా వేరే ఏవో పొడులన్నీ వేస్తూ ఉంటారు. అది ఎలా ఉంటుందో తెలియదు, కానీ మీరు అదేరా మీరు ఇదేరా అని అంటూ ఉంటారు. కానీ నేను మాత్రం కొబ్బరి, పల్లీలు ఇంకా ఏది యాడ్ చేయను. ఓన్లీ ఉల్లిపాయ, పచ్చిమిర్చి, టొమాటో, అల్లం వెల్లుల్లి పేస్ట్, ధనియాల పొడి, జీలకర్ర పొడి, చికెన్ మసాలా ఇవ్వండి అంతే. ఇంకా యాడ్ చేసేది ఏది ఉండదు. ఇక్కడ ఉల్లిపాయ, పచ్చిమిర్చి వేగే అంతలోపు ఇంకా టైం వేస్ట్ కాకుండా నేనైతే టమాటోలు కట్ చేసేస్తున్నాను. ఒకటేసారి కట్ చేసుకోవచ్చు, కానీ మరి ఎందుకు టైం వేస్ట్ చేయడం, ఆ కర్రీ అయితే నేను చేస్తానని చెప్పి ముందు ఉల్లిపాయ, పచ్చిమిర్చి కట్ చేసిన తర్వాత టొమాటో కట్ చేసుకుంటున్నాను. కొంచెం టైం సేవ్ అవుతుందని చెప్పేసి. నేను ఇక్కడ టమాటోలు కట్ చేసే అంతసేపు కూడా ఇంకా ఉల్లిపాయలు అయితే వేయగలేదు. సో ఒక పక్కన అన్నం కూడా పెట్టేశాను. ఇంకా ఇక్కడ కర్రీ అవుతుంటే ఒక పక్క అన్నం కూడా అయిపోతుంది. 2 పనులు ఒకటేసారి అయిపోతాయి అని చెప్పేసి ఈ స్టవ్ మీద కర్రీ చేసేస్తున్నాను, ఆ స్టవ్ మీద అన్నం వండేస్తున్నాను. ఇంకా ఉల్లిపాయలు అయితే వేగేసాయి కొంచెం ఓకేగా. ఇంకా టమాటో కూడా ఫస్ట్ అసలు టమాటో కూడా వేస్తారు కదా కొంతమంది, కానీ నేను మాత్రం ఉల్లిపాయ వేస్తానండి. ఉల్లిపాయ పచ్చిగా ఉన్నట్టుగా అనిపిస్తుంది, అందుకే 2 ఒకసారి కూడా వేసుకోవచ్చు. కానీ నేను కొంచెం ఉల్లిపాయ వేగిన తర్వాతే టమాటో అయితే వేసేసుకుంటాను. ఇక్కడ టమాటో, పచ్చిమిర్చి అవన్నీ కోసిన తర్వాత ఇంకా వెంటనే చాపింగ్ బోర్డ్ కూడా క్లీన్ చేసేసుకుంటాను. చాపింగ్ బోర్డ్ అనే కాదండి, కౌంటర్ టాప్ పైన వేరే ఏది ఉన్నా కానీ వెంటనే క్లీన్ చేసేస్తాను. ఉల్లిగడ్డ పొట్టు కానీ, టమాటో తోడుకలు కానీ, పచ్చిమిర్చి తోడుకలు కానీ, కరివేపాకు వాటివి కానీ వెంటనే ఎంప్టీ చేసేస్తాను కౌంటర్ టాప్ అనేది. లేకుంటే అంత పిచ్చి అనిపిస్తుంది, అసలు పని చేయడానికి ఇంట్రెస్ట్ ఉండదు. ఎప్పటి పని అప్పుడు చేస్తే వెంటనే హాయిగా అనిపిస్తుంది. ఇంకొకసారి హడావుడిలో మాత్రం చేయలేమండి, కానీ కొంచెం ఓకే ఇంకా టైం ఉంది అనే టైంలో మాత్రం చేసేసుకోవచ్చు. వెంటనే చేసుకుంటే మంచిగా హాయిగా అనిపిస్తుంది. అబ్బా ఎక్కువ పని ఉందని మాత్రం అనిపించదు. ఒక్కసారి మార్నింగే నేను ఏమైనా అట్లనే అన్నీ వదిలేస్తే ఇంకా లంచ్ చేయడానికి అస్సలు ఇంట్రెస్టింగ్గా అనిపించదు. అందుకే ఎప్పటికప్పుడే చేసేస్తాను. ఎంప్టీ చేసేస్తే మాత్రం ఫ్రీగా అనిపిస్తుంది. ఇక్కడ ఉల్లిపాయ, టమాటో మంచిగా వేగిన తర్వాత పసుపు అయితే వేసేస్తాను. ఫస్టే పసుపు వేసిస్తే మాత్రం అడిగంటిపోతుందని చెప్పి కొంచెం వేగిన తర్వాతే వేస్తానన్నమాట పసుపు. ఇంకా క్యాప్ పెట్టేస్తున్నాను. కొద్దిసేపు అట్లా క్యాప్ పెట్టేస్తే కొంచెం వాటర్ వేపర్ ఏర్పడి తొందరగా ఉడుకుతుంది అని చెప్పేసి. ఇంకా ఎగ్స్ అయితే అయిపోయినాయండి, ఓన్లీ 4 ఎగ్స్ మాత్రమే ఉన్నాయని చెప్పేసి షాప్ నుంచి ఒక 10 to 15 ఎగ్స్ తీసుకొచ్చారు. సో అందులో నేను ఆర్గనైజ్ చేసేస్తున్నాను. అలాగే ఉంటే అది ఇది ముట్టినప్పుడు పగిలిపోతాయి అని చెప్పేసి. కొంచెం ఎండలు ఈ టైంలో ఎక్కువ ఉండడం వల్ల ఎగ్స్ తెచ్చినా కానీ పాడైపోతాయండి. అందుకే ఎక్కువ అమౌంట్లో కాకుండా కొంచెం చిన్న అమౌంట్లో ఎగ్స్ తీసుకొస్తున్నాము. ఎగ్స్ ఇక్కడ నేను కొంచెం టెస్ట్ చేస్తున్నాను. నాకు ఎందుకో ఫస్ట్ 2-3 ఎగ్స్ తీసి పెడుతున్నప్పుడు డౌట్ వచ్చింది. అందుకే ఎగ్ని ఊపి టెస్ట్ చేస్తున్నాను. ఎగ్ని ఊపినప్పుడు మనం అది ఊగింది అనుకోండి, అది ఎగ్ ఖరాబ్ అయిపోయిందన్నమాట. సో అది మనం యూజ్ చేయొద్దు. అందుకని చెప్పి ఎగ్ని ఇలా ఊపుతున్నాను. మరీ పాడైపోతే అట్లా సౌండ్ వస్తుంది. కొంచెం పాడైపోయిన సౌండ్ నేను వెనకాల పెట్టిన ఎగ్స్ ఏమో ఫ్రెష్ ఎగ్స్ అనమాట. ముందు పెట్టిన 4 ఎగ్స్ ఏమో ఇంత ముందు తెచ్చినవి. సో ఇంత ముందు తెచ్చిన ఎగ్స్ని మేము ఫస్ట్ వాడేస్తాము, బ్యాక్ ఉన్న ఎగ్స్ని దాని తర్వాత వాడేస్తాము. ఇవి ఎగ్స్ అందులో పెట్టేసిన వెంటనే ఇక్కడ వచ్చి చూస్తే మంచిగా వేగిపోయి ఉంది. ఇంకా చికెన్ వేసుకోవడమే. ఇందులో చికెన్ వేసేస్తున్నాను. చికెన్లో కొంచెం వాటర్ ఉంది కదండి, ఆ వాటర్ని మొత్తం డ్రైన్ చేసేస్తాను. ఎందుకంటే వాటర్ నచ్చదు, ఎందుకంటే అందులోనే వాటర్ మనకి ఊరుతుంది కాబట్టి వాటర్ కూడా
అందులో వేయను. కొంతమంది అలాగే వేసేస్తూ ఉంటారు, కానీ నాకు అలా నచ్చదు. సో ఆ చికెన్ మొత్తం చికెన్లో నుంచి వాటర్ డ్రైన్ చేసేసి ఉత్త చికెన్ మాత్రమే అందులో వేసేస్తాను. వేసేసి మంచిగా కలిపేస్తున్నాను. కలిపిన తర్వాత ఉప్పు కారం అంతా పట్టిన తర్వాత ఇంకా క్యాప్ క్లోజ్ చేసేస్తే ఉడుకుతుంది మంచిగా. ఇంకొకసారి ఎలా చేస్తానంటే చికెన్ని నేను చికెన్కి మొత్తం ఉప్పు కారం మసాలాలు కొంచెం పెరుగు కూడా యాడ్ చేసి డైరెక్ట్గా వేస్తాను. ఒక జీలకర్ర అంతే ఒక ఆయిల్లో జీలకర్ర వేసేసి చికెన్ అందులో వేసేయడమే నాకు ఇంకా ఈజీ అనిపిస్తుంది. కానీ ఇలా చేస్తే మనం కొంచెం ఒక 1 అవర్ ముందు, ఒక హాఫ్ అన్ అవర్ ముందు మ్యారినేట్ చేయాల్సి వస్తుంది. అట్లా టేస్ట్ ఇంకా బాగుంటుంది, ముక్కకి అంతా పడుతుంది అనమాట మసాలా మొత్తం. సో ఇక్కడ నేను జీలకర్ర ఫిల్ చేస్తున్నాను అండి. జీలకర్ర అయిపోయి వచ్చింది, అందుకని చెప్పి అందులో స్పైస్ బాక్స్లో వేసేస్తున్నాను. ఇంకా ఇదే అనమాట నా బుజ్జి స్పైస్ బాక్స్. స్టీల్దే తీసుకుందాం అనుకున్నాను, కానీ తుప్పు పట్టేస్తుంది, శిలం వచ్చేస్తుంది. మేము మంత్లీ అంటే వెళ్తే 1 మంత్ లీవ్ ఒకటేసారి వెళ్తాం కదా, ఒకవేళ ఏమైనా జంగు వస్తుందేమో అని చెప్పేసి ఇంకా ప్లాస్టిక్దే తీసుకున్నాను. ఒక దగ్గర పర్మనెంట్గా ఫిక్స్ అయిన తర్వాత అన్నీ తీసుకుందామని చెప్పి ఇప్పుడు నార్మల్గా పైన తీసుకున్నాము అన్నీ. నాకు ఆ స్పైస్ బాక్స్ మాత్రం చాలా ఇష్టం అండి. ఎందుకో కలర్గా రంగోలీ బాక్స్ లాగా అనిపిస్తుంది. సో అది కూడా జీలకర్ర కూడా ఫిలప్ చేసేసి పైన పెట్టేశాను. ఇక్కడ ఇంకా కారం అవన్నీ వేసేస్తున్నాను ఆ చికెన్లోకి. బాబు మంచిగా పడుకున్నాడు కాబట్టి నేను ఇంత ప్రశాంతంగా నా పనులు చేసుకోగలుగుతున్నాను. బాబు ఒక్కసారి లేచాడంటే ఇంకా అల్లకల్లోలమే ఇల్లు. నేను దేని మీద మనసు పెట్టలేకపోతా. ఒకవైపు వాడు ఏడుస్తూ ఉంటాడు, నేను ఇంకా ఏ పనులు చేసుకోలేను. ఎత్తుకొని చేసుకోవాలంటే అంత ఓపిక ఉండదు, ఇంకా విసుకొచ్చేస్తుంది పనుల వలన. అందుకని చెప్పి పడుకున్నప్పుడే అది ఎంత ఫాస్ట్గా అయినా పర్లేదు, ఎంత లేట్గా అయిపోయినా పర్లేదు, పడుకున్న తర్వాత ఏదైనా స్టార్ట్ చేయాలి అని అనిపిస్తుంది నాకైతే. ఇంకా అన్నం కూడా అయిపోవచ్చింది ఆల్మోస్ట్. ఇంకా ఇక్కడ ఉప్పు కారం మసాలాలు అవన్నీ ఓపెన్ చేసి బయట పెట్టేసాను కదా, అవన్నీ కార్డ్బోర్డ్లోకి అయితే ఆర్గనైజ్ చేసిస్తాను వెంటనే, లేకుంటే నాకు చిరాకు వచ్చేస్తుంది. ఇక్కడ నేను ఎవరెస్ట్ చికెన్ మసాలా అయితే యూజ్ చేస్తానండి. ఇది వేసిన తర్వాత అసలు టేస్టే వెరైటీగా అనిపిస్తుంది, బాగుంది టేస్ట్. ఇంతకుముందు వేరే ఏదో చికెన్ మసాలా మేము యూజ్ చేసేది, కానీ ఇది చికెన్ మసాలా చేంజ్ అయిపోయింది. ఇది ఇంకా టేస్ట్ బాగుంది. ఇక్కడ ఉల్లిపాయ పుట్టు కూడా అది కూడా క్లీన్ చేసేస్తున్నాను. ఇంకా ఎంప్టీ అయిపోతుంది. కాకపోతే కొంచెం మేము ఫుడ్ అంతా తిన్న తర్వాత కొంచెం వాటర్తో నీట్గా తుడిచేస్తే ఇంకా అంతే సరిపోతుంది. ఇంకా చికెన్ అన్నం అయ్యేలోపు నేను ఆనియన్ కట్ చేసేస్తున్నాను. చికెన్లోకి ఆనియన్ బాగుంటుంది. ఉంటే క్యారెట్, దోసకాయ ఇవన్నీ కూడా తినడానికి లంచ్లోకి. కాకపోతే ఇప్పుడు అవన్నీ ఏం లేవు. సో ఆనియన్ మాత్రం ఉంది, ఆనియన్ ఒక్కటి కట్ చేస్తాను. ఇంకా కట్ చేయడం అయిపోయిందండి. కట్ చేసిన ఉల్లిపాయలన్నీ గిన్నెలోకి అయితే ట్రాన్స్ఫర్ చేసేస్తున్నాను. రింగులుగా భలే అనిపిస్తుంది నాకైతే. చిన్న ముక్కలు కోసే కానీ ఇలా రింగులు కట్ చేసుకుంటే బాగుంటుంది, తినాలని ఇంట్రెస్ట్గా ఒక్క రింగు తింటుంటే ఆ మజా వేరే అనిపిస్తుంది నాకైతే. ఇంకా మా బాబు అయితే లేచేసాడు. లేచిన వెంటనే ఈయన ఎత్తుకొని వచ్చారు ఇక్కడికి. నేను ఇక్కడ కొత్తిమీర కట్ చేసేస్తున్నాను, ఏమైనా హెల్ప్ చేయాలా అని చెప్పి వచ్చారు. ఆయన హెల్ప్ చేసేది ఏమి ఉండదు, మాట్లాడడమే ఎక్కువ ఉంటుంది. వీళ్ళకి అసలు టైం దొరకదండి ఇంట్లో స్పెండ్ చేయడానికి. ఎప్పుడు డ్యూటీలోనే హడావడే ఉంటుంది. నైట్ వస్తే నైట్ డ్యూటీ ఉంటుంది. మార్నింగ్ ఒక హాఫ్ అన్ అవర్ 1 అవర్ లంచ్కి వస్తారండి. ఇంకా అప్పుడు కూడా పిల్లల్ని ఎత్తుకోవడానికి ఉండదు. సో టైం దొరికినప్పుడే పిల్లలతో మ్యాక్సిమం టైం స్పెండ్ చేస్తూ ఉంటారు ఈయన. అంతలోపు ఇక్కడ కొత్తిమీర కట్ చేసేసి కొంచెం చిన్న గిన్నెలో వాటర్ వేసేసి అందులో వాష్ చేసేసి మళ్ళీ ఇందులో వేసేసాను అనమాట కర్రీలో. ఇంకా వేడిగా చికెన్ కర్రీ అయితే రెడీ అయిపోయింది. ఒక పక్క అన్నం కూడా ఉడికినట్టే ఆల్మోస్ట్. ఇంకా లంచ్ చేసేసి హాయిగా కొద్దిసేపు అయితే రెస్ట్ తీసుకున్నాము. సాయంత్రం ఎగ్జిబిషన్కి వెళ్ళాలి అని చెప్పేసి ఇక్కడ ఆల్రెడీ మేము ఎగ్జిబిషన్కి వచ్చేసామండి. మధ్యాహ్నం కొంచెం చినుకులు అయితే పడ్డాయి. నైట్ ఓపెన్ చేసారులే అనుకున్నాము, ఓపెన్ చేశారు, బట్ హాఫ్ ఓపెన్ చేశారనమాట. ఇట్లా పైన పరదాలు వేసి కావాల్సిన వాళ్ళకి ఓపెన్ చేసి చూపిస్తున్నారు అనమాట. ఎక్కువ టైం అయితే అక్కడ ఏం స్పెండ్ చేయలేదు. ఇంకా బాబుని కొంచెం చల్లగా ఉంది వెదర్, వద్దులే ఏమైనా ఎగ్జిబిషన్ ఓపెన్ ఉన్నా ఏమైనా తిరిగినా బాబుకి హ్యాపీ ఉండేది. ఇంకేం వద్దులే అని చెప్పేసి కొద్దిసేపు ఉండి వెళ్ళిపోయాము. ఏమైనా నచ్చితే తీసుకుందాము, ఇంత దూరం వచ్చాక ఏం తీసుకోకపోతే బాగుండదు అని చెప్పి చూస్తున్నాము. కానీ అన్ని హిందీ వాళ్ళు పెట్టుకునేవి ఎక్కువగా ఉన్నాయి. ఈ హార్ట్ షేప్ ఆ క్లిప్ తీసుకున్నాను అండి ఒకటి, నాకు నచ్చింది, గోల్డ్ కలర్లో ఉండడం వల్ల నాకు అది నచ్చింది. ఇది ఒక వైట్ స్టోన్ బ్రేస్లెట్ ఉంటుంది, అది కూడా తీసుకున్నాను. ఈ రెండు నాకు బాగా నచ్చినాయి. సో ఇవి తీసుకున్నాను అనమాట. ఈ బ్లాక్ది కూడా తీసుకుందాం అనుకున్నాను, కానీ ఎందుకో అంతగా అనిపించలేదు, హెవీగా అనిపించింది బాగా. ఇది ఒకటి తీసుకున్నాను, ఈ వైట్ స్టోన్స్ ఒకటి తీసుకున్నాను. అలా ర్యాండమ్గా చూసేసి ఇంకా మళ్ళీ నెక్స్ట్ వెళ్ళిపోయాము నెక్స్ట్ షాప్కి. ఇది ఒక డాల్ షాప్ అనమాట. ఎన్ని రకరకాల డాల్స్ ఉన్నాయో, సూపర్ డాల్స్ ఉన్నాయి. ఆల్రెడీ ఇంట్లో ఒక డాల్ ఉంది బాబుకి. ఆపోజిట్లో ఉంటారు కదా, ఆపోజిట్లో ఉంటారనమాట ఒకరు, వాళ్ళు తీసుకొని వచ్చారు బాబుకి. చిన్న బాబు కదా ఆడుకుంటారులే అని చెప్పి వాళ్ళు షాపింగ్కి వెళ్ళినప్పుడు నచ్చితే తీసుకొచ్చారు. ఇలా గడిచిందండి మా సండే. ఇంకా తిరిగి ఇంటికి అయితే వెళ్ళిపోతున్నాము.
నా ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి అండ్ కమెంట్స్ కూడా చేసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.